الحمد لله رب العالمين، حمدا للشاكرين، والصلاة والسلام على سيد الأنبياء والمرسلين. রব্বুল আলামিন, আরহামুর রাহিমিন, গভীর রাত্রি আত্মীয় স্বজন, ভাই বিরাদর, মুমিন মুসলমান, পুরুষ নারী, বালক বালিকা, নওজোয়ান মুরব্বিয়ান নিয়া দুরূদ তওবা ওসিলায় রাজদরবারো হাতরে জুড়ছি, ইয়া আল্লাহ। রাত্রি যত ঘন হয়, তুমার রহমতর দরওয়াজা তত বেশি আপনার আরহামুর রাহিমিন খুলা অয়, ইয়া আল্লাহ। রব্বুল আলামিন, অর্ধরাত্রির সময় যখন মানুষ জাতি ঘুমের ঘোরে মওলা আরহামুর রাহিমিন জর্জরিত অই রইছইন, ইয়া আল্লাহ। আল্লাহ, আমরা জাগ্রত থাকিয়া, মানুষ ঘুমের ঘোরে বেভোর, আমরা জাগ্রত থাকিয়া দ্বীনের আলোচনারে শ্রবণ করিয়া তওবা দুরূদ ওসিলায় রাজদরবারো হাত জুড়িছি, আল্লাহ। আমরা হাজিরিন কেউররে তুমার রাজদরবার থাকি খালি হাতে ঘুরাই দিও না। রব্বুল আলামিন, আমরা হাজিরিনে জমাতরে কবুল ফরমাও, আমরার জীবন্ত কবরস্থ মা বাপরে কবুল ফরমাও, ইষ্টি গুষ্টি আত্মীয় স্বজন, পাড়া প্রতিবেশী, হামসায়াবাসী তামামরে তুমার রহমত ছায়ার তলে আশ্রয় দান ফরমাও। রব্বুল আলামিন, খাস করি বিশ্ব জমিনর উপরে খয়র বরকত রহমত সালামত নাজিল ফরমাও। আহলে ফিলিস্তিনরে ধৈর্য ধরিয়া সবর করিয়া শুকুর গুজারি আদায় করিয়া তুমার ফরমাবরদার বনার মতো তৌফিক তাদেররে দান করিয়া দেও। তাদের জান ও মাল, ইজ্জত ও আবরুর হেফাজত ফরমাও। বদরর জেহাদর মধ্যে যেমন ফিরিস্তা দিয়া আল্লাহ সাহাবায়ে আসহাবে বদরিনরে তুমি সাহায্য দিছলা, ইয়া আল্লাহ, আত হাতিয়ার সর সামান ছাড়া বদরিনরে আরহামুর রাহিমিন ফিরিস্তা দি বিজয়ের মালা ফিন্দাইছো, ইয়া আল্লাহ। তুমার পাক দরবারর মাঝে খুজিয়ার আইজও তুমার কুদরত দিয়া রহমতর ফিরিস্তার সাহায্যে আহলে ফিলিস্তিনরে সালামত ও স্বাধীনতা দান করো, ইয়া আল্লাহ। রব্বুল আলামিন, খাস করি আজকের ই মহফিল খানরে কবুল ফরমাও। আনেওয়ালা, খনেওয়ালা, দান খয়রাত, সাহায্য সহযোগিতা, ফয় পরামর্শদাতা তামামরে তুমার রহমত দি কবুল করো, ইয়া আল্লাহ। তুমার বন্দা অকলে ই জাগার মাঝে নতুন একটা পাঞ্জেগানা মসজিদ বানাইবার ইরাদা করছইন, ইয়া আল্লাহ। রব্বুল আলামিন, যে মানুষে, যে মহিলা ই জাগা দান ফরমাইছইন, তুমার বন্দিরে কবুল ফরমাও। যারা ই জাগার মাঝে ভিত্তি স্থাপন করছইন, তাদেররে কবুল ফরমাও। আজকের এই মহফিল, এই মসজিদ মওলা আরহামুর রাহিমিন পূর্ণ নির্মাণের জন্য যারা দান খয়রাত সাহায্য সহযোগিতা করছইন, তাদেরও কবুল ফরমাও। আজকের এই মহফিলর ওসিলায় আতরাফর উপরে খয়র বরকত রহমতর বারান নুজুল ফরমাও। জীবন আমরা কার কতদিন আছে জানি না, ও আল্লাহ। ইমান ও ইসলাম, ইয়াকিন ও ইখলাস, সেহত ও সালামত, রহমত ও বরকত ও হেদায়তর জিন্দেগি আমরারে নসিব ফরমাও। যেদিন আমরার জীবনর নাও ডুবিবার সময় আইয়া যিবো, বাড়িয়ে ঘরে অলি আকরাবার সামনে রব্বুল আলামিন আমরারে পৌঁছাইও, দিদারে মুস্তফা শেষ সময় নসিব ফরমাইও। ওয়াসওয়াসিল খান্নাসের ওয়াসওয়াস থাকি দিল ও ইমানরে হেফাজত ফরমাইয়া জবানে আখেরি কথা জারি করিয়া দিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাব অকল, আগামী 30 জানুয়ারি জাতুয়া মাদ্রাসায় বিশাল ধর্মীয় সমাবেশ। সভাপতি হাইলাকান্দি সাব, প্রধান অতিথি হযরত আল্লামা আলিমুদ্দিন মুজাদ্দিদি রজভী সাহেব, পশ্চিমবঙ্গ, কলকাতা। সময় অইবো রাইত 12টা। হযরত মৌলানা হাফিজ আবুল কালাম আজাদ সাহেব, পশ্চিমবঙ্গ, সময় থাকবো রাত্রে 8টা। হযরত মৌলানা আবু আব্দুস সামাদ আজাদ সাহেব, মুর্শিদাবাদ, পশ্চিমবঙ্গ, সময় থাকবো রাত্রি 10টা। আপনার মাগরিবর পর রাতাবাড়ি প্রিন্সিপাল সাব, জোহরের নামাজের পর হযরত মৌলানা ফখরুল ইসলাম সাব বাগাবাজারি। আপনারার দাওয়াত থাকলো, সহযোগিতার সাথে অংশগ্রহণ করার চেষ্টা নিবা।